In this beautiful world, everyone stressed with their own works. I am also stressed, but I don't want to take any more stress right now. So I decided making time for myself. Let's close everything. Switch off and stay away from stress. And start journey to explore yourself. And be like you. Find out yourself what you are. హలో వ్యూవర్స్, నా పేరు చరణ్. మీరు చూస్తున్నారు బంధం ఫోటోగ్రఫీ యూట్యూబ్ ఛానల్. సో ఈరోజు అయితే మనం మంగళగిరిలో ఉన్న ఎయిమ్స్ కాలేజ్ పక్కన ఉన్న ఎకో పార్క్ అయితే వచ్చాం. సో ఇక్కడ వ్యూ పాయింట్ అయితే నెక్స్ట్ లెవెల్ ఉంది. సో ఇక్కడ మేము సినిమాటిక్ షార్ట్స్ అండ్ ఫొటోస్ అయితే తీసాం. నేచర్ ఎంత బాగుందంటే మాటలు లేవు, అంత ఎక్సలెంట్ ఉంది. మీరు కానీ హైదరాబాద్ నుంచి కానీ వేరే సిటీస్ నుంచి కానీ ఇటు గుంటూరు, విజయవాడ విజిట్ చేయాలనుకుంటే కంపల్సరీగా ఈ డెస్టినేషన్ పాయింట్ని అయితే కంపల్సరీ యాడ్ చేసుకోండి. ఎందుకంటే ఇట్ ఈజ్ వర్త్ ఇట్ టు విజిట్. వీకెండ్ ఎర్లీ మార్నింగ్ సన్ రైజ్కి మాత్రం ఇక్కడ కానీ ఎక్స్పీరియన్స్ చేస్తే నిజంగా ఫోటోగ్రఫీస్ కానీ, పిక్చర్స్ కానీ, వీడియోస్ కానీ, సినిమాటిక్ షార్ట్స్ కానీ నెక్స్ట్ లెవెల్ వస్తాయి. సో ఇంకా లేట్ చేయకుండా అయితే మనం బ్లాగ్లోకి వెళ్ళిపోదాం. మ్యాప్ అయితే ట్రెక్కింగ్కి. సో మనమైతే ప్రజెంట్ ఇక్కడ ఉన్నాం. సో ఇది మనం అప్ వెళ్ళే లైన్, ఇది రెడ్ పాయింట్. ఆ డాట్ ప్లేస్ అనేది రివర్స్, మనం కిందకి వెళ్ళేది ట్రెక్కింగ్ కంప్లీట్ చేసుకొని. సో మనం ఎక్కడైతే ఉన్నాం, మనము ఇక్కడ నుంచి డెస్టినేషన్ పాయింట్కి వెళ్ళాలి. సో ఇది ట్రెక్కింగ్ పాత్. వెల్కమ్. ఈరోజు మనమైతే మంగళగిరి ఎకో పార్క్లో అయితే ఇలా కొండెక్కుతున్నాం వ్యూ పాయింట్ కోసం అయితే. సో ఇక్కడ 2 ways ఉన్నాయి ఎంట్రన్స్లోనే. సో స్టార్టింగ్ స్ట్రైట్ వచ్చేస్తేనేమో పిల్లల పార్క్ అయితే వెళ్తాము. రైట్ తీసుకొని వస్తే మాత్రం మనం ఇటు కొద్దిగా ఒక 2 kilometers 1.5 kilometer వాక్ అయితే ఉంటుంది. సో వ్యూ పాయింట్కి వెళ్ళిపోయి వ్యూ పాయింట్ని ఫోటోగ్రఫీ చేసుకొని వచ్చేద్దాం. సో ఎర్లీ మార్నింగ్ ఇలా ప్లెజెంట్ పక్షుల సౌండ్ వస్తున్నాయి కదా. సో బాగుంది, ఫీల్ గుడ్ వైబ్ వస్తుంది. సో గుంటూరులో ఎవరైనా ఉన్నా, విజయవాడలో ఉన్నా
ఆల్మోస్ట్ మీ అందరికి తెలిసే ఉంటుంది. తెలియని వాళ్ళైతే వచ్చి ఒకసారి విజిట్ చేయండి. ఎర్లీ మార్నింగ్ 6 to 9 అండ్ ఈవినింగ్ 4 to 6 అనుకుంటా ఓపెన్లో ఉంటుంది. సో ఒకసారి విజిట్ చేయండి. సన్ రైజ్ అండ్ సన్సెట్ మాత్రం నెక్స్ట్ లెవెల్ ఉంది ఇక్కడ. సూపర్ అంటే సూపర్. వేసిన తమ్ముడు అడవిలోకి తీసుకుపోతున్న పృథ్వీరాజ్. నన్ను కిడ్నాప్ చేసి నువ్వు తీసుకెళ్తున్నట్టుంది, నేను వచ్చినట్టు కాదు. నేను తీసుకెళ్తున్నానంట అన్ని. నేను ఇది ఈయన్ని వీడే అస్సలు అట్టుందో చూడండి. ఏమో నా కిడ్నీ అమ్మేస్తాడు. పొద్దున అనగా 5ంటికి తీసుకెళ్ళరా అంటే 9 చేశాడు. 9 ఇట్లా
నేనేం తప్పు కాదు, సినిమాటిక్ షాట్స్ ఇవి అని చెప్పి. అంతా ఈ పృథ్వీగాడి వల్లే నా మీద ఎక్స్పెరిమెంట్లు చేశాడు. నేను కాదు, త్వరగా అడిగితేనే చేసామండి. దొరగా రాని సైకో నాయాలి వాడు, సైకో పృథ్వీ సైకో. ఫైనల్లీ కొద్ది దూరం వచ్చి నాకైతే బెంచ్ అయితే పెట్టారండి. ఇక్కడ కూర్చొని మాత్రం వ్యూ చూడమని, వ్యూ చూపిస్తా ఆగండి. నెక్స్ట్ లెవెల్ ఉంది, నెక్స్ట్ లెవెల్. చూస్తున్నారు కదా, ఇది అసలైన వ్యూ పాయింట్. ఇంకా చాలా ఉంది పైకి వెళ్ళాల్సింది. వీడు పృథ్వీగాడు ఇప్పుడు దాకా కెమెరా ఆన్ చేశాను, చేతికి ఇచ్చి రికార్డ్ చేయడం ఆఫ్ చేశాడు. రికార్డ్ చేస్తున్నాను అనుకున్నాను నేనైతే. ఇప్పుడు దాకా ఏం మాట్లాడేది తెలుసా అసలు? ఈ పెద్ద మనిషి ఇది ఎక్కడానికి కష్టపడితే అది ఎక్కుతాడంట. అది ఏది ఈ పెద్ద మనిషి చెమట చూసారు అట్ట పడుతుందో. ఆ బిడ్డ చూడండి ఎంత ఓవర్ యాక్షన్ చేస్తున్నాడు. తెచ్చుకోండి అయ్యా, అక్కడ నాప్కిన్లు తెచ్చుకోండి, నాప్కిన్లు అంటే తెచ్చుకోండి, ఎనర్జీ డ్రింక్లు అంటే తెచ్చుకోండి, షూలు అంటే వాడండి, ట్రెక్కింగ్కి వాటర్ బాటిల్ క్యారీ చేయండి. ప్రతి పర్సన్ 1 లీటర్ బాటిల్ క్యారీ చేయాలా. షూ మాత్రం కంపల్సరీ అబ్బాయి, షూ లేకపోతే ఫసక్కు. మాకు తెలియదు అంటారా? మేము శాండిల్ చేసుకుని వస్తాం, మాకు కుదురుద్ది అనుకుంటారా? మీ ఇష్టం. అది ఇంకా సగం దూరం పోవాలి. ఇప్పుడు సగం దూరం వచ్చాం, టైం 9 అవుతుంది. కింద ఆపేస్తారు పోతే పదా లే.